హలో ఆల్, వెల్కమ్ టు ట్రాక్టర్ ఇండస్ట్రీ. గ్రూప్ సబ్సిడీ లోన్స్ వచ్చినాయండి. అవి మండలాల వారీగా ఇవ్వడం అయితే జరుగుతుందని చెప్పేసి మనకి రీసెంట్గా మనకి డిపార్ట్మెంట్లో ఉన్నటువంటి వాళ్ళు తెలియజేశారు. సో ముఖ్యమైన విషయం ఏంటంటే గ్రూప్ సబ్సిడీ లోన్స్ వచ్చినాయి. సో ముఖ్యంగా 5 సభ్యులు ఉన్నటువంటి గ్రూప్ని కస్టమర్ హైరింగ్ సెంటర్ అంటారు. సో కస్టమర్ హైరింగ్ సెంటర్లో 5 ఉన్న సభ్యులేమో 15 లక్షల రూపాయల వరకు ఇంప్లిమెంట్స్ వరకు అప్లై చేసుకోవచ్చు. అలాగే 3 సభ్యులు ఉన్నటువంటి గ్రూప్ ఉంటుంది. సో వాళ్ళకి హార్వెస్టరు అలాగే బ్యాలర్ అనేది ఇవ్వడం జరుగుతుంది సబ్సిడీ లోన్స్లో. సో మనకి ముఖ్యంగా ఈ సబ్సిడీ లోన్స్లో మనకి సబ్సిడీ ఎంత వస్తుంది, అలాగే మనం ఎంత పే చేయాలి, బ్యాంక్ ఎంత లోన్ ఇస్తుందో తెలుసుకుందాం. మనకి ముఖ్యంగా 40% సబ్సిడీ అనేది రావడం జరుగుతుంది. అలాగే 50% బ్యాంక్ అనేది లోన్ ఇవ్వడం జరుగుతుంది. 10% అనేది మనం పే చేయాల్సి వస్తుంది. సో మనం తీసుకున్నటువంటి ఈ ఇంప్లిమెంట్స్ కానీ హార్వెస్టర్ కానీ ఏదైనా కానీ ఆర్బీకేకి సొంతం అండి. ఇది ఆర్బీకేకి ఆర్బీకే కింద ఇవి రైతులకు ఇవ్వడం జరుగుతుందని చెప్పేసి మనకి నోటిఫికేషన్లో క్లియర్గా చెప్పారు. సో మీరు అయితే గమనించాలి. సో రైతులు ఏమంటున్నారంటే ఇది ఆర్బీకేకి సంబంధించి అయితే మేము పే చేసి తీసుకోవడం ఏంటని చెప్పి కొన్ని వాదనలు అయితే వస్తున్నాయి. సో ఇది ఇలా పక్కన పెడితే ఇది చెప్పుకోవాల్సిన పెద్ద విషయం ఏంటంటే ఈ సబ్సిడీల్లో అసలు ట్రాక్టర్సే లేవండి. ఈ ట్రాక్టర్సే లేవు అసలు. సో దానివల్ల చాలా గ్రూప్స్ అనేవి ఆలోచిస్తున్నారు అందరూ కూడా ఇది తీసుకోవాలా వద్దా అనేది. అలాగే ఇంకా దీంట్లో ఉన్నటువంటి ఇంకొక విషయం ఏంటంటే ఫస్ట్ ఈ గ్రూప్ సభ్యులు ఉంటారు కదా, ఈ గ్రూప్ సభ్యులు మండలంలో ఉన్న ఏఓ గారి దగ్గరికి వెళ్ళి, అంటే ప్రతి ఒక్క విలేజ్కి ఒక గ్రూప్ కావచ్చు, 2 గ్రూపులు కావచ్చు, ఏమైనా కానీ ఆ గ్రూప్ సభ్యులంతా కూడా ఏఓ గారి దగ్గరికి వెళ్తే ప్రొసీజర్ అండి ఇది. ఏఓ గారి దగ్గరికి వెళ్తే ఏఓ గారు బ్యాంక్ మేనేజర్ గారితో మాట్లాడి వీరికి ఈ గ్రూప్ వారికి ఈ ఇంప్లిమెంట్స్ కావాలి, ఇట్లాంటి పరికరాలు కావాలని చెప్పేసి మాట్లాడతారు. సో మాట్లాడి వారికి గ్రూప్ సభ్యుల్లో ఉన్నటువంటి కన్వీనరు, కో కన్వీనరు వీళ్ళంతా కూడా మనకు వచ్చేసరికి సిబిల్ స్కోర్ చెక్ చేస్తారండి. సిబిల్ స్కోర్ 70% ఎబోవ్ ఉంటే వాళ్ళకి లోన్ అనేది ఇవ్వడం జరుగుతుంది. సో ఈ సిబిల్ స్కోర్ అనేది మీకు సంబంధించి బ్యాంక్ ట్రాన్సాక్షన్స్ కానీ లోన్ తీసుకొని కరెక్ట్గా కడుతున్నారా లేదా ఇట్లాంటివన్నీ మీరు పర్ఫెక్ట్గా పే చేస్తే మీ సిబిల్ స్కోర్ బాగుంటుంది. సో సిబిల్ స్కోర్ అనేది మీకు బాగుంటే ఖచ్చితంగా లోన్ అనేది ఇస్తారండి. సిబిల్ స్కోర్ బాగోకపోతే మాత్రం మీకు లోన్ రావడం అనేది కష్టం. సో మళ్ళీ దానికి ఇంకో ప్రొసీజర్ ఉంటుంది. సిబిల్ స్కోర్ బాగున్న వాళ్ళు కన్వీనర్ అవ్వాలి, అలాగే కో కన్వీనర్గా ఉండాలి. సో ఇవన్నీ పరిగణలోకి తీసుకొని మండలాల వారీగా లిస్ట్ అయితే వచ్చిందండి. సో మీకు మండలానికి వచ్చి 3 నుంచి 4 దాకా శాంక్షన్ అయినాయి. అలాగే ఒక్కొక్క మండలంలో ఒక గ్రూప్కే శాంక్షన్ చేశారు. అలాగే హార్వెస్టర్, బ్యాలర్ ఉన్నాయి కదా, వీటికి వచ్చేసరికి ఎంత లోన్ అమౌంట్ అనేది ఇంకా డిక్లేర్ చేయలేదండి. సో ఈ లిస్ట్ అయితే ఫైనలైజ్ అయింది. ఇంకా ఈ ఇయర్కి వచ్చేసరికి ఇదేనండి. నెక్స్ట్ ఇంకా ఎప్పుడు ఇస్తారో కూడా తెలియదు. సో ఈ ఇన్ఫర్మేషన్ అనేది మనకి దగ్గరలో ఉన్నటువంటి డిపార్ట్మెంట్ వాళ్ళు చెప్పడంతో మనం తెలుసుకున్నాం. ఇది అంతా కూడా మనకు వారు చెప్పిన విషయమే, స్వతహాగా మనం ఏం చెప్పింది లేదు. సో దీంట్లో మనం గుర్తుపెట్టుకోవాల్సింది ఏంటంటే మనం 5 సంవత్సరాల వరకు కూడా ఈ ఇంప్లిమెంట్స్ అమ్మకూడదండి, మనం తీసుకున్న ఇంప్లిమెంట్స్. సో ఇవన్నీ కూడా ముఖ్యంగా మీరు గుర్తుపెట్టుకోవాల్సిన విషయాలు. ఒకటి, ఈ సబ్సిడీ లోన్స్లో ట్రాక్టర్స్ లేవు. అలాగే ఈ సబ్సిడీ లోన్స్లో తీసుకున్నటువంటి ఇంప్లిమెంట్స్ అన్నీ కూడా మనం 5 సంవత్సరాల వరకు అమ్మకూడదు. ఈ నోటరీ అయితే చేయించాలి మనం. ఆ నోటరీలో మనం దాన్ని మెన్షన్ చేయాల్సి వస్తుంది. ఒకవేళ అమ్మితే ఖచ్చితంగా మనం శిక్షార్హులం అండి, పనిషబుల్ అఫెన్స్ అది. సో ఈ విషయాలు మీరు గుర్తుంచుకోండి. ఎవరైతే అప్లై చేసుకున్నారో వారు ఒకసారి దగ్గరలో ఉన్న ఏవో గారిని కాంటాక్ట్ అయ్యి మీ గ్రూప్ పేరు వచ్చిందో లేదో, అలాగే మీకు సంబంధించి ఈ కన్వీనర్ గ్రూప్కి సంబంధించి కన్వీనరు, కో కన్వీనర్ సిబిల్ స్కోర్ అనేది పర్ఫెక్ట్గా ఉందో లేదో చూసుకోండి. సో ఇదండి విషయం అయితే. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, తప్పకుండా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఇట్లాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని ఫాలో అవ్వండి. థ్యాంక్స్ ఫర్ వాచింగ్.